సో హలో ఫ్రీ ఫైర్ వ్యూవర్స్, మీరందరూ ఎలాగున్నారు? నేను చాలా అంటే చాలా బాగున్నాను. సో ఈరోజు అయితే మనకు వచ్చేసి ఫ్లేమింగ్ ఫిస్ట్ స్కిన్ అయితే వస్తుంది గైస్. సో మనమైతే ఇప్పుడు డైమండ్ పెట్టి అయితే స్పిన్ తిప్పడం కాకపోతే ఏంటంటే ఇది ఎలా చేయాలో చాలామందికి తెలియట్లేదు. సో దీని మీద అయితే వీడియో తీయమన్నారు, చాలామంది కామెంట్ అయితే చేశాడు. చాలామంది అయితే కామెంట్ అయితే చేశారు. జీటీ లవర్ అయితే దీన్ని రావట్లేదని కామెంట్ అయితే చేశారు. సో ఈరోజు అయితే వచ్చేసి మనమేమో దీన్ని ఎలా సంపాదించాలి, ప్లస్ దీనికైతే ఫ్రీ స్పిన్ ఉంది, దాన్ని ఆల్రెడీ నేను తిప్పేశాను. ఆ వీడియో నేను తీయడం మర్చిపోయాను. సో ఈ వీడియోలో ఏంటంటే నేను ఎలా తీయాలని చెప్పేస్తాను గైస్. సో ఫస్ట్ అయితే మనకి ఒకటైతే ఫ్రీ స్పిన్ ఇస్తాడు. సో ఇక 1 by 1 ఒక బాల్ అయితే మనకి ఫ్రీగా స్పిన్ ఇచ్చాడు గైస్. దాన్ని చాలామంది వాసుకొని ఉంటారు. అది వచ్చిన తర్వాత గైస్ మీకు ఇక్కడ నెంబర్ ఉన్నాయి కదా, 1 2 3 4 5 6 7 నెంబర్స్ ఉన్నాయి కదా గైస్. సో దీంట్లోనైతే మీరు ఒక నెంబర్ సెలెక్ట్ చేసుకోండి. సో సపోజ్ మీరు 3 సెలెక్ట్ చేసుకున్నారనుకోండి గైస్, అది వెళ్ళి డైరెక్ట్ డీప్ ఆడాలన్నమాట. మీరు ఎప్పుడైనా క్యాష్ ప్రోగ్రామ్ చూసారు గైస్, అంటే ప్రతి సాటర్డే పూటలో వస్తుంది. దాంట్లో చూడండి, ఒక నెంబర్ పైకి తీసుకెళ్ళి ఓడేస్తే కిందన ఉంటుంది కదా గైస్, సేమ్ అలాంటిదే. మీరు 4 ఎంచుకున్నారనుకోండి గైస్, 4 నుంచి బాల్ అనేది డ్రాప్ అవుతుంది. సో డ్రాప్ అయ్యి సపోజ్ మీకు డీలో కానీ పడితే మీకైతే ఫ్లేమింగ్ ఫిస్ట్ స్కిన్ అయితే పర్మనెంట్ వచ్చేస్తుంది గాయస్. సో అది కాకుండా మీకైతే ఏలో పడితే కున్ఫూ అమౌంట్ ఇస్తున్నారు గాయస్. వావ్. అలాగైతే జీలో పడితే మనకైతే ఒమన్ బ్యాక్ ప్యాక్ అయితే ఫ్రీగా ఇస్తున్నాడు. సో స్పిన్స్ తిప్పండి గైస్. అలాగే సెకండ్ టైం స్పిన్ తిప్పినప్పుడు ఒక బాల్కి అయితే 50% డిస్కౌంట్ ఉంది. అలాగే 5 balls కూడా 50% డిస్కౌంట్ ఉంది. సో గైస్ ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సో అలాగే 5 balls ఉన్నాయి కదా గైస్, 5 balls తిప్పితే మీరు ఒక్కొక్కటి ఎంచుకోవాలి. సో మీరు లక్కీ విన్నర్ అయితే డీలోనే మీకు పడిపోతుంది గైస్. సో కొంతమందికి అయితే చాలా ఈవెంట్లో పార్టిసిపేట్ చేసి దాంట్లో డైమండ్స్ దాంట్లో వచ్చేస్తాయి గైస్. సో ముందు టాపప్ చేయలేని వాళ్ళకి, ఎప్పుడు టాపప్ చేయలేని వాళ్ళకైతే ఇదైతే ఈవెంట్ ఫ్రీగా వచ్చేస్తుంది. అలాగే నోబ్ అకౌంట్స్ కూడా ఈ ఈవెంట్ అయితే ఫ్రీగా, అంటే ఫ్లేమింగ్ ఫిష్ స్కిన్ అని ఫ్రీగా వచ్చేస్తుంది. సో మీకు కూడా ఫ్రీగా స్కిన్ రావాలంటే ఒక లక్ ఉండాలి గైస్, చాలా లక్ ఉండాలి. సో వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. సో 1000 సబ్స్క్రైబర్స్కి అయితే నేనైతే డీజేలో గివ్ అవే పెడతాను గైస్. సో దాంట్లో పార్టిసిపేట్ చేయండి. కానీ 1000 1K సబ్స్క్రైబర్స్కి అయితే డీజేలో గివ్ అవే. అలాగే డీజేలోకి లేని వాళ్ళకి డైరెక్ట్ 500 diamonds ఇచ్చేస్తాను గైస్. అది మీరు నచ్చింది చేసుకోవచ్చు. సో అంటిల్ దెన్ సీ యూ, బై గైస్. మా ఛానల్ మాత్రం సబ్స్క్రైబ్ చేయకండి, గుర్తుంచుకోండి గైస్. 1000K సబ్స్క్రైబర్స్కి అయితే మీకైతే డీజేలో గివ్ అవే చేస్తాను. అంటిల్ దెన్ సీ యూ, బై గైస్.